สวัสดีเจ้า ปี้น้องเอฟซีทุกๆ คนเจ้า วันนี้เจ้าก็จะมาทำแคบหมูเนาะเจ้า ทำแคบหมูกับน้ำพริกหนุ่มนะเจ้า ก็เอาแคบหมูมาจืนน้ำมันก่อนนะเจ้า เจ้า อันนี้จืนเสร็จแล้วเนาะเจ้า จืนเสร็จแล้วก็ตักออกนะเจ้า ก็เอาเกลือโรยๆ หน้าเหียหน้อยเนาะเจ้า คลุกกับเกลือเจ้า อันนี้ก็จะเผาพริกก่อนเนาะเจ้า จะตำน้ำพริกหนุ่มเจ้า เอ้ย มากิ๋นน้ำพริกหนุ่มแคบหมูกั๋นเน่อเจ้า ลำขนาดเน่อเจ้า อันนี้ก็จะเป๋นกระเทียมเนาะเจ้า หมกกระเทียมเจ้า เจ้า เสร็จแล้วก็จะมาแกะเอาเปลือกมันออกเนาะเจ้า เปลือกพริกออกนะเจ้า กับกระเทียมเจ้า เจ้า ขอบคุณหลายๆ เน่อเจ้า ตี้เข้ามาฮับชม เข้ามาหื้อก๋ำลังใจ๋ ตำน้ำพริกหนุ่มนะเจ้า ลำแต๊ๆ เลยเน่อเจ้า เจ้า เสร็จแล้วเจ้า พร้อมเสิร์ฟได้เลยเจ้า แคบหมูน้ำพริกหนุ่ม แล้วกับมะแตงเจ้า พร้อมเสิร์ฟได้เลย ลำแต๊ๆ เจ้า ขอบคุณเน่อเจ้าตี้เข้ามาฮับชม ฝากกดไลก์กดแชร์ตวยเน่อเจ้า เจ้า สวัสดีเจ้า